온가족 간식 반찬 대용으로 제격인 양배추전입니다. 밀가루 대신 바삭한 이게 포인트인데요. 달걀 하나랑 치즈까지 4개 봉지에 똑같이 넣어주세요. 이제 취향 타임. 아이 간식용은 파프리카와 애호박, 아빠 안주용은 마늘, 베이컨, 버섯입니다. 소금, 후추 치고 흔들면 끝! 봉지 그대로 납작하게 눌러 냉동실에 2시간 얼려주고 꺼내서 사각형으로 슥슥 썰어주면 준비 완료. 퇴근하고 미니팬에 툭 올려 구우면 최고의 겉바속촉 안주 완성!